বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহ, আমরা সেন্টারো আইছি, ইটা নিউ হেভেন কয় ইখানরে, নিউ হেভেন আমরা আইছি। এই মুহূর্তে আমরা বড়ি রেডি করিলিছি, আপনারা দেখতা পাররা বড়ি রেডি আমরার। আমরা রাইত 2টার সময় পানি আইবো, রাইত 2টা অইলে আমরা পানি আইলে বাদে মাছ মারার নামমু। আমরা যন্ত্রপাতি দেউকা সকলতা আটাইলিছি, জাগা জাগা লইলিছি। আমরা যে কর্নার লইছি, কর্নারটা দেখাইতাছি, লাইট আমরা ফিটিং করছি, আপনারারে দেখাইয়ার এই মুহূর্তে। দেউকা আমরা লাইট ফিটিং করছি, ও দেউকা পানির তলে লাইট গেছে। তো আর একটু পানি যে সময় উঠবো, ওই সময় লাইট জ্বালাইমু। তবু আপনারারে এই মুহূর্তে একটু জ্বালাইয়া দেখাইলিয়ার আমরা লাইট কিলা জ্বালাই। দেখেন, আমরা এটা লাগা প্লাসও লাগাইমু রেড, প্লাসও লাগাইলাম রেড, মাইনাসও লাগাইলাম ব্ল্যাক। লাইট জ্বলি গেছে। এই মুহূর্তে আমরা লাইট জ্বালাইয়া দেখাইয়ার। দেখো, আমরা লাইট জ্বলি গেছে পানির মাঝে। এটা পানির মুড়ো যাইবো, যে সময় পানি জ্বলবো, এটা পানির মুড়ো যাইবো। এই মুহূর্তে পানি মুড়ো গেছে না এখনো। পানি যে সময় উঠবো, উপরে উঠবো, ওই সময় আমরা মাছ মারমু। দেখতা পাররা, এটা খুব বড় একটা সমুদ্রের মাঝে আইছি আমরা। Nice plan. Yeah. Always have a plan. তো আলহামদুলিল্লাহ, আমরা দেখউক্কা আপনারা ভাইসাব অকল আরো আছইন ইখানো, সকল তারা মাছ মারা আইছইন, অল নাইট থাকবা সকলেও। আমরা যারা আইছি সকল অল নাইট থাকমু, কেন নাইট ফিশিং করমু টুডে। আর সালে ভাই মাতোয়া। আসসালামু আলাইকুম। কিতা করবা আগে? আলহামদুলিল্লাহ, ভালা আছি। আই নাইট তো পারিল তাই? নাইট তো মাছ মারিয়া পারি দিমু। আমার মাতাব ভাই উঠছে না নি? আমার মাতাব ভাই, মাতাব ভাই আছইন রেডি পুরা তাইন। একবারে তেল লাগাইয়া রেডি। আর আমার আরক ভাই আছইন বাবুল, বাবুল ভাই নি? বেলাল ভাই, বেলাল ভাই আইছইন আজকে আমরার লগে নয়া। আপনারা দেখতা পারবা, বেলাল ভাই বর্তমানে ফোনো আছইন, বাদে আপনারারে দেখাইমু। আর আসলে নাইস জাগা এটা আমরার, খুব সুন্দর জাগা। দেখেন, নিউ হেভেন কয় ইখানরে। আমরা ফিশিং এখনো স্টার্ট করি নাই, জাস্ট খালি ট্রাই করছি লাইট জ্বালাইয়া। আর এই সময় ফিশিং স্টার্ট করবো, আপনারা দেখতা পারবা। আমরা আরো বড়ি আছে, ওদিকে আছে বড়ি, ওদিকে আছে। এই আমরা যাবতীয় বিছনা উছনা, এটা আমার বিছনা, এটা আমাদের রেস্ট লই সারা রাইত। এটা বড়ির লাইট আরো আছে, লাইট আরো লাগাইমু, আরো দুইটা লাইট আছে, দুইটা লাইট লাগাইমু না পরে। আর ইনশাল্লাহ দেখরা আপনারা, খুব সুন্দর, আসলে খুব নাইস জাগা এটা, জাগাটা খুব ভালা লাগে দেখতে। আর পানিও দেখাইলাই, সমুদ্র দূর ওই নৌকা আছে, মানষে মাছ মারের, ও দুকা বিচও মানুষ আছে, বিচ খুব সুন্দর লাগে। সন্ধ্যা অই গেছে, একবারে মাগরিবর নামাজ আমরা পড়ি গেছি। দেখউক্কা বিচো এখনো মানুষ রইছে, সন্ধ্যা অই গেছে, এখনো বিচো কিছু মানুষ রইছে। আসলে ভেরি নাইস জাগা এটা। ওদিকে দেখউক্কা আরো মানুষ আইছইন, এদিকে মানুষ সব রেডি মোটামুটি। আর আমরা এই মুহূর্তে লাইট অফ করিলিমু, কারণ লেটে আমরা লাইট ছাড়মু। অফ মাইনাস করিলছি, অফ প্লাস। লেটে যখন পানি উঠবো আমরা এই সময়, পানি উঠার সময় আমরা ছাড়মু। আর দেখউক্কা, এনজয় করউক্কা, গান চলের আমরার ইখানো। কিছু উমেন আছইন, তারারে দেখাইয়ার না, যেহেতু আমরা মোল্লা মানুষ অকল। তো ইটা ইউরোপিয়ান কিছু উমেন অকল আইছইন। ও আর একটা পাড় দেখরা, ও পাড়ো মাছ মারইন, সবাই মাছ মারইন। বাট আমরা গেছি পাড়, অত সুবিধা নাই মাছ মারার পাড়র ধারো। এটা ঠিক আছে, খুব নাইস জাগা। ও যে আর একটা লাইট দেখরা জ্বলের, ও লাইটর মাঝে কিছু সংখ্যক মানুষ আছে, ওখানো মাছ মারইন। দেখউক্কা, লন্ডন আমরা বইয়া কিয়াত মাছ মারিয়ার। এরা আমরার পাকিস্তানি ভাই, চাইরজন আইছে তারা, আমরাও চাইরজন আইছি। আমরার লাইট বড়ি সকলতা everything ready, just পানি আইতো আর মাছ মারা আরম্ভ করতাম। জাজাকাল্লাহ, নেক্সট ইনশাআল্লাহ আমরা মাছের সময় মারমু, দেখাইমু। এই মুহূর্তে বিদায় নিলাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।